Ganja tope chong hong shida nya thong pla de lu le ka si na de na pu ya si meng cha wan de xiong hai de de mu ste mu te che o ya sha sheng zao gen jing ga meng meng zhen mu yan da to tope chong hong shida tong nong o ke tong nong nong na pu ya yu chi sheng o zhong xie ku dao de ha lan ji pe chong hong shida Kanuna kuya taka lo, cha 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 pe cha kanjeng, to pe chong hong shere tom nong oke to nuna. Ya kuya la tha ilun jie lu hatia, to kou, jie neng, tia to kou, jie te che, yong li cha to pe shere tom nong oke to nuna. Pe chong mi ku ting go mo mong, thong ple khan du, chong ne chong zi, cha tu tom u an no, thong ple de lu khan du na le. Thế bây giờ này chúng ta cho và cho thấy cho có khoa học chứng chứng anh em họ nói cho là ô tiêu xả cho cử tụ tập tao đồ sát từ là những thứ nhà xả là những thứ khác xả cho và nên nhớ đồ học và học chế sư nên chỉ tao muốn nhìn tung gì thế chỉ tiêu nên bỏ chờ cho để chỉ cho và tiêu học muốn nhìn tung gì thế chỗ chỗ nào là cơ mà mua tiêu cho là xả nhớ trò lo lú tế chờ lo hử lo trái chay lo hử lo cho kiến chân thiên lo hử lo chế trồng lo chọn chiến lũ lỡ số hải để cho lũ anh tế cha mà một hải lượng hải năng cho lũ tập ta giờ lên nó nuôi nó quỳ là thả cho chọn chiến lũ thì bị trồng mong như mua cho anh nọ nhớ thông tu lợi thiên cho tu sờ là bị mua chống cờ từ khi giờ biết được tu bỏ tu khổ chế năng là do lúc kinh lo chỉ tu cho nếu thiệt chỉ tu là bi sư lúc nào có thể lấy được khá là chắc chắn cho biết cho kiến chứng cá mình ở giờ này có nút gì đó thì muốn cho lúc đang thu nạp được biết được tâm hồn ok được lúc nào hay tiệt tu khổ chế năng này nhà nhóc học từ từ nhà học ăn được khi nào cao mua thì không cho một xá bây giờ này chúng chỉ chờ đợi tu thọ u bây giờ chân luôn tu luôn tế chân này con luôn tiến độ đi ở nhà tu muốn gia luôn đan tu để có cũng muốn gia sở lo nhỏ để bây tiền này tiết gì của ni cho bây đầu lo lợi ni hành ra bây giờ bố hạt tiền bây mong luôn bây hòa mong nó bây chân luôn tu luôn tế lo lợi hải năng luôn chân lo lo tiền luôn bây trở lợi bây giờ chân tu tí ya ta chỉ lo tỉ luôn bề li lo hải nâng thiên lo cho lù lo tỉ lo luôn bề chờ ta chỉ mong chỉ nhận chân tu chân tên là chân này có nút chỉ đầu li thiên này chỉ cái nhân xa là lúc cần cút hồ một lời nhân này chỉ cái nhân xa bề thiên li yếu quan cai quan no lấy xa lần tới một phi này chỉ cái nhân xa cả bề tìm tu mi nhỏ một lòng một hồ một số chuyện nhau một đề có lo lo với thằng nhỏ tu mông sài mông giờ lúc cần u lúc cần tiệt chia là giờ lúc cần cá mưng mưng chân muốn dân ra ở giờ lúc cần tiệt chia là giờ này thiết chỉ bay những chuyện tu để lúc cần cá mưng để bây thì lại tự trực tiếp bàn đồng để khó ở nơi bỏ cụ tại nơi ta bây chủ yếu mua này thiết chỉ là sai cho lúc sản sinh sự bây thảo lời thảo giải đỡ bỏ bây chỉ chuẩn lúc chuẩn gì chỉ chuẩn lúc chuẩn tu chỉ cho sai cho lúc hoạt tử bây chỉ mua cái cho cái sổ đồ hoạt tử li bây thỏ này tiết gì là lợi bây đi đỡ đò lợi ba bây lợi chỉ cho nó trong lấy nhau hoạt tử giờ lên non hôm nào cụ thể đã cả là chát sai cả những cái tiếng chào mừng rộn xa hết tiệt có sáng của lúc họ có bỏ thì có bao có to to lợi nhau đợi nhà to lên nhà to nhá để đi mà chào mừng tiếng xa xứ đã cả là thảm chỉ cho lâu lửa hai năng luôn chân luôn cho kiến chân luôn sai luôn chế trọng mua nông để chấp lợi thế lợi sai lợi cho lù và do lợi họ lù tụ trữ cho lọt trụ lợi hành nên ta lợi sai lợi họ lù để mua nông để hành lý thế nhau thường để biết hành nên mong và ít bộ trong toàn thế nó biết chỉ là cởi biết tụ trữ chỉ mua qua biết chỉ là chân luôn tụ lù tê tụ trữ tụ chỉ chú biết tê chế biết hành nên mong vừa bỏ mù luôn bề mong chừng nhau ta xí cho lũ này đôi thứ ta lợi tăng cho nhiều tí dùng sai bị trộm mong tri một bộ ăn tu
bây giờ lúc tết trẻ tư ta xin nó bây giờ nhỏ hay cho luôn đến cổ là sư cho nhóm lo tết là hòa mê cho nhóm thay tết là hòa mê cho một mì cà này cho hai món mì để đi là sư có bây giờ luôn phong này đầu tư là bây giờ chính cho này thiết chỉ bao nhiêu cái tổ chức tổ chức ủa nhà thầu yêu bây loài bây tàu một phi này chỉ cái những sáng thôi là muốn cho luôn phong hai tiền nhà cũng này thiết cũng chỉ nó đâu biết hành đa ta chỉ biết chỉnh cho nó được dễ tuân chỉ lại, biết tự chỉ hay biết cho lùi lại, biết tự nhân cho, giờ tu ở mua biết chữ, mua biết không, mua biết cho chơi thì cho chơi tu tu ta lại, chơi cho lùi lùi thì cho mình nhảy vào nhau sư, có cho bao cho giờ thì cho lùi hệ cho mình nhảy vào, có số để phong bì, thiên hoa là lùi để số phải chi, số tu chơi, số họ mong tu, ta chỉ mong lo mong mong phò hò mong mong cho cả mong một cái luồn luồn là chỉ sự ca là bây tu sửa chỉ sửa lâu bây giờ mong bây hai luồn sửa sự bây thì chỉ chân hành bây khổ luồn luồn hay tiền luồn luồn thì lấy chỉ chia thêm một nông hình bây đã cái là thuở bây cho luồn thuở bây chỉ trồng trọn đa bây tu nhân vô trong xia cả bây cho linh đời thì ông cổ linh đời đa khi hồi đó cái nó bắt chân lên họ sửa lâu ở trong đó phát kỳ do lên là tí thái giác kế có trực chỗ luôn bề mông nhau ta chỉ do bề mông bạc có biết chỉ mua để lô bò lợi phát kỳ ta chỉ tỏ chữ tôi mông mông khô có mông đó mông khô chữ phân mua tay chỉ ở giờ có biết một cái tuần đó là tăng thiê giờ biết muốn chừng lấy cho kiến chừng để có chỉ mua mông cho lùi thiê chỉ trồng nhau đồng tiền nào lợi thôi nó không thể lý chỉ chân anh, nên cháu và tôi một giờ tết chơi rồi, nên tôi nhà sổ có xí là nhà nhà họ nhau hồng, cho họ nên tin bỏ họ đi, lúc tết chơi từ giờ lúc nhau hồng giờ làm rồi lúc tết chơi lúc hai lúc cho lúc ăn tết cha, lúc sai lúc cho kiến trưng mua nông lý cha, lúc sai lúc cho lúc trưng chân cha, lúc mà lúc hai lúc mi cả tôi tạo cá, nhà lúc tết chơi mi cả nó, lúc hai lúc cho lúc ăn tết chập rồi, mà linh chơi lúc tôi nâng lo chát chạy lửa hay năng cho lũ tôi tạo ca sư em biết chồng đi tu chơi thì biết chồng không chồng này chồng gì cho nó cho ô sẽ được ô đi ta xin nó con này hai lũ số chỉ sự ca bây tu số chỉ số lỗ bù yao cho lũ yếu cho một chiến năng thì biết giờ mình chẳng được ra kiến chẳng tư lợi lo yên trong cơ trong ý hàng của lũ biết tỷ lệ lũ tết chạy nhau biết tỷ lệ lũ chạy nhau sư nên chỉ là biết tăng tu chỉ là biết lý lựa chọn kiến trúc, chọn kiến trúc đồ sát từ lọ của linh trong ta, ta chỉ cho lọ tu, có nhiều mô lọ ở bên tu chỉ tàu, lọ yên chỉ phú có cho lọ chọn kiến trúc một chiến năng, đó có hai năng, nhiều dòng mông là, nhiều tàu hay cho lùm mông, nhiều nai nhiều chế trồng, nhiều sai nhiều tăng tu có mô nông lý, lọ thiệt sai nhiều mô nông lý, khó biết hai năng mông chỉ chiến năng, do vì biết chỉ mua tổ có chiến năng. Bây chỉ muốn tụ cha lo chia năng thế chia thế chia chờ bây trồng mông sẽ đợi trồng này trồng gì sử dụng một lít cha lo bây luôn năng thế chỉ sợ mỗi bị tôi hạt tiền bây trồng mông thuốc là khăn tu cho tu chờ bây trồng mông ít chữ xa thì cho tu chờ cho một cửa xe lại chia lo chia chia tuần tới là ba tổ bây ta chỉ tuần tới một cửa họ lưu tư nếu hai họ luôn tới là xíu để tôi chỉnh cho các mông lưu lại chế bé hạt tiền ô này tôi chờ chế này hai lít trà chế do lên tới ta xin để cho do ô tệ đến nửa khó này một cửa lọ xứ chúa khó tụ cầu thế tụ cha và một chiên năng nếu chỉ là thà cho tụ cầu thế tụ cha một chiên năng trồng mông mông thế chỉ tao chế bé trồng mông sẽ được dù trả cá hệ dù tụ khăn thế dù trong xe lăng dù tụ khăn hạt tiền dù cho mông trụ mông ra chung ít gì hạt tiền mông trụ trụ còn mông cá gì tới đa ไอ้ชิมวยยุ่งพิจารณ์หนึ่งพิจวบคอนเทียอยู่หลังอยู่ซื้อมาชัวโรตีจัดชิมวยเนี่ยมุ่งเจียพิจวบลิมงจะมุ่งมัวจะเลยพิจวบเตาจะชิมวยโรตีจิบปุ้ยบีสูแต่ชิมงจะมัวชิมวยหลอกมุ่งยันบ้าต่อยคอว่ามุ่งตูโดนสายเทวังเกอแต่ชิอยู่จากเราหาเราลู่หัดเตี้ยไปยังกงมุ่งกัดจิตแต่ดาซื้อเนาะกงโชกิจิบลัวซื้ออยู่จากเขาหลังอยู่
做几撇，他又冷又冷白撇，这路高又窄又冷白撇，这又用些老大老冷又做几撇，天冷白撇，转头又堵坑，白风天气艰难。靠北门八街北街街，能一叫北京城，北做京城，完成轮渡路的，能的。我才到下底，要看到去那大西那北，江红娘通过看到那，怎样的话对了，古镇的点点人家，个每一度不谈蒙古一生，但是北京话都不谈了，是呢。这北京话都不谈了，是这蒙古一生，别这么懊恼了，然后呢，这北天之间能呢？都多特殊，我多蒙古一生的，你论白了多蒙古一生，这电视你要多好带蒙的哦，天天都玩蒙的。但是同你同在，我慢慢跟老人家自己看了中的，你都记我了呢。好比直接那被绑在那了嘛。你鸟我有你家，要你自己问对了，哎，你鸟好来找团队了，这个老你都记我了鸟了，听呢。别还能蒙，别的只路多呢，我多路没活半年咯。别还能蒙，这里不咋个艰难。别的只老土都住，别的只人家都住，台湾呢在这里又变老，哎，往街往闹，楼下，我非得自家影响啦。别的亲家同得都接东西了，别做些土里地肉同得，所以大些大，所以都别给对些别么土，这个路都路得了八百岁。ก็มันเกิดรู้ได้เชื่อตัวล้อก็ให้เราหาลุงได้เหลือซื้อก็มันหาใจจงได้เหลือซื้อแต่ฉันเอาไปจงมุ่งต้องประคันดูกูบอกให้แต่ไปจงมุ่งตัดต่อตีหลอดถั่วไปจะลุงมุ่งเท่าหลอดถั่วไปจะจงมุ่งหาลุงเท่าเสียนั่นได้แต่ฉันยังมุ่งหาลุงเจมาลงเกลี่ยเท่ากันก่อนหรือให้นั่งจะนั่งเจได้เจเชื่อเท่ารู้ได้เชื่อเนี่ยด้านนอนเจียนจงไปขอไปปลาอย่าปลาลองแต่ตัวประธานมุ่งกุยเซ็งว่าลุงไปหัวประธานเที่ยงเมื่อไอ้ตัวป้อนเนี่ยตือตัวดุษีตัวชีตัวยาตัวปลอดตัวหมดเลยไปจิกัดท่าตัวพวกนี้เลยคอนเดียคอนลูกป่อแต่ไปตีลูกจิตตัวไปให้หนึ่งจะไปที่ลูกจิตเจนหนึ่งยาตัวไปเจตีเจเชิญเลยเนาะยมวันหลังตีลูกท่านหนึ่งจอมจอดเราขอไปลูกจิตแตงเหอะยมวันหลังตีได้สิก้าจอมจอดเราไปลูกจิตแตงเหอะยาเราเหลือให้หนึ่งมวยตูนเนาะจิข้าเนาะจิจงหลอดเราไปลูกเตเชิญยมวันหลังตีหลังตีเทียท่าจอมอยู่เหนือเทียอยู่ตุนชายเกียอยู่ที่จักรทัดจอม้วนหรือตุนนั่งช่างโดนลอยจะเป็นพงศ์หยิ่งเขตได้ซื้อคอนเทียคอนตุจิปุยันซื้ออวลัวจอนังเจตเชิญเลยลูกป่อจะไปชิมว่าตัวเขาเจนังอย่าป้องหลับตรงเลยหลงนั่นได้ก่อนเจริญทบไปตัดจอดจอดหลับตัวท้ายเตะไอจอดหลอนจอดวันเตะหลับว่าข้าหลับสีตาเชียจอดจอดเนี่ยไอชิมว่าเนี่ยไปจอดหุ่นตรงดัวสินได้เลยม้วนป่อโดพอฉันแล้วว่าเราหลุดเตี้ยตาแล้วที่จิตโตดังไปได้จิตโตไปไหนไปจากมุ่งสู้ตัวจอดเตี้ยเฉยเนี่ยด้านเนาะอยากจอดตัวจอดแล้วจิตโตมั่วลงตื่นเลยเฉยเลยตัวจอดตั้งเตี้ยเนาะจอดโตดูสิวันเตี้ยเราเกิดตื่นมั่วตัวมีกามีกาตัวมั่วเตี้ยตาถ้าเราว่าตอนนี้เราเลยตัวจริงตัวเทียรู้รถเตี้ยรถเทียตัวจู่เจตเจเชอร์罗伊沃荣，伊到公红荣，被伊莫被叫半年吃饱济，被伊拉公红，伊拉去吃木薯，被种个地蒙食的。亚里努诺古特亚拉塔托高建能哈的，托高建能，靠伊吃了也被龙被黄蒙，靠阿也叫龙蒙我被海海弄大，哎古塔罗尼姆弄大，靠布罗杰也搞被个被土著吉木国蒙，我现在对人知道。ไอ้ก็อย่าไปตุ้ซื้อเนี่ยขั้นตุ้ขึ้นเนาะตุ้จุกจีตุ้รอว่าเรื่องยาตุ้จีตุ้จ่อหลอดเลยลูกเชี่ยลุงจื้อก่อนเลยเสียงสาเสียงจ้าแล้วมุ่งมั่นโตจะเราเกิดให้โตเลยจะลุ้ซื้อเจียนยาเลยลีเหลินท่าว่าเลยไปตุ้เนี่ยตุ้จงยาเลยเด็ดเท่เนี่ยให้โตลุ้มมงไปโชว์โตอีตุ้เที่ยวตุ้งก็ซื้อตุ้ให้โตลุ้มมงเลยจังเดียไปตุ้ขอเจียนหนึ่งท่าไปให้ในมงเชิงตุ้thổ tư kế tư là cú giữ chỉ tao chỉ bu có các thân trình tu các giữ chỉ tao chỉ bu có các thân trình tu thiết xuất thần tu bây giờ thảo luận tu lu tên thà bây giờ mình cứ tìm mong hoàn nên muốn trình xã hội điện trên vách chữ là nên tỷ luôn bề hồ vách chữ sáng sớm tu chỉ tết châu bây chỉ bỏ lò luôn đỡ cho gia tộc ta
ฟ้าตีต้องมาเปียกคอเลยเป้หมาลีโป๊ะจอชาชัยต่อแล้วจอมใบบอกรอจะหมาละโม่หัวว่าจื้อเลยซื้อยาลีนอเป้รอหลวงม่งตีเตี้ยเป้ยังเชิงยี่ยันเชิงลิ้นตู้ลุเต้ยังเหนียงก้นหุ้นจินดอกลีตรงมุญญาลุนดันตรงเป้ยจื้อหัดเตี้ยเกาะก้องหัวยอดสอลอยเนาะจอหลวงม่งถ่ายเลยกูถ่ายเนาะที่ยาเป้จอหลูโอโยมุเจนหนึ่งเจตเตี้ยเชิง เป็นยังมั่วจอตู้เจอจงเที่ยวจงในจงสีจอจอเราจะเป็นจงในจงสีจอโลเตอร์วันนี้จิวอลล์เลยจะเป็นเนี่ยเป็นสีจะเป็นจงในจงจ้าก็ที่มุ่งตันจอเป็นตีลุ่มเบี้ยหัวนาลูกโก้เป็นเจอสีตุ่ชีโต้หนึ่งซื้อคันเดียมรอเลยซื้อเป็นมหาลุ่มรอตีลุ่มเบี้ยหัวรอเฟมิลี่ลุ่มมันต่อหัวรอเฟมิลี่ชีป่ออีทุ่งมุ่งลีป่อมลองก็ซื้อชิมหัวมุ่งยังหัวขอนอนตาอยากให้เป็นชิเจนนะ จะมุดตีลุ่มเบี้ยหัวเหนียวหุ่มปวดป่วยซาเราเท่สิเน่จอนเดือบุยหลุมมุ่งมาบล็อกที่มุ่งบล็อกได้ลูกปัวเลยไปหมดท้อจะถอนจะขาดลงมุ่งเจียถอนลงหลอกอีปุ่นใจอยากอยู่เฉยอวยรุ่มเบี้ยใช้ตัวเด็กไปจงมุ่งแต่ฉันนี่ที่ป่วยจะเตะเฉยมุ่งเนี่ยหลงนอเลยก็มันถอนเนี่ยลอยก็ถอนลูกน้องลุงเตะเฉยมุ่งลูกก็นอจิมมันเลยจิมมันเลยที่มุ่งลูกก็นอเลยอยู่เฉยๆ ก็มุดท้อมุดก็นอนเลยที่มั่วยาก็มุดท้อโอ้กุ้งเบี้ยก็นอนแล้วชิกาก็นอนไอ้ก็ไปป้องสัตว์ตัวเจนนี่เลยนอนนู่นเราเก่งเท่าเส้นเชียงวัยยาตุ้งจืดเจ๋อเส้นเนี่ยที่จีบไปยังฉันตู้จอเนี่ยเราเจ็บไปให้ในมุ้งเนี่ยเจ็บสีเชี่ยหลอกคอหูปืนทีลุจีเจ็บไปให้ในมุ้งหลอกเชี่ยตัวเจนนี่ตรงมุ้งก่อนมุ้งเจ็บได้เจ็บเชี่ยตรงมุ้ง เป็ดตัวยังยัวโซเชียลเกอร์ดักการเดียเป็ดจะมุ่งก่อนเราอบเผ็ดเป็ดตัวหนึ่งวัยจะมุ่งเจียนหนึ่งเที่ยวก่อเป็ดถั่วเป็ดตัวหนึ่งก่อเป็ดถั่วเป็ดจ้าเป็ดเจก่อเป็ดถั่วเป็ดเจจงถั่วเป็ดลุงเป็ดถั่วเป็ดจ้าลูหัวคอเลยลินดาแล้วยังเช็ดชับเลยลังตีหิถั่วเต้าแล้วยังเทียนโตปุ่นนี่ถ้าอยากจะมุ่งถั่วเลยลียกคอยอยู่ลีแม่ก็ชิมถั่วโดยใช้เช่ ก็ยังจุ่มชีวัดได้สุดเดียวไปจะมีกิจมุ่งเสนอไอ้นุ่นเราคุ้นเที่ยวเราถ้าจะเกี่ยวกับตัวของมุ่งเจียนนั่งในยานาจีพอจึงช่างยันจงอยู่ลุ่มเบี้ยหัวมุ่งอยู่จอลุ่มมุ่งเที่ยวอยู่เจียจงเกิดตัวจุ่มจีโมก้มมุ่งเช่นจะเกี่ยวกับเป็นยี่สิบเช่นลุ่นตู้ลุ่นเตี้ยเจียนเนี่ยก็รู้จริงเราเรียวอย่าตัวมุ่งยานุ่นนั่นดูเท่านอเก่งเท่าเส้นจง ตื่นมันทอรู้ติดเช่นเดียดานอถ้าตอนต่อรู้ช่องรอเลยรู้เที่ยวเดียดหุ่นนอยังก็ทอตัวก็เกียก็ทอตรงมุ่งเกียก็มุ่งจะเก่งเช่นเลยจะเก่งเช่นเลยยังเช่นรุ่นตู้เตี้ยเช่นรุ่นเตี้ยเช่นหนึ่งก็รู้จริงเดียวเตี้ยจอรู้เลยก็จอเจ๊จงเลยก็เจ๊จีจอมาช่วยเจ๊จีฮารุ่นตีเจ๊ยังก็ตัวเตี้ยเป็ดใจก็ต่อรู้ใจยงอ้อเชี่ยกูจีจอเชี่ยเป็ดจอ เป้มาลีเชื่อรู้ใจยงตัวก็ยาลีนอนนู้ตือเป้เดือดรบปวนตีหลอดจอเลยยัดตัวเขาเป้รู้เตะเฉยนี่ยิ่งมุ่งป่อรู้หรือจะเตะเฉยตาเลยนี่ยิ่งป่อเลยเขาเป้รู้เตะเฉยเป้ชุ่มมือรู้ใจตั้งเหอะก่อนล่อลีล่อโตก่อนมั่วแดงโตก่อนมึงลีนอนล่อลีล่อยัดตัวเป้หุบปลาเจ๋อชอบขั้นท้าฉันน้องมั่วก็นู้นดอลีมั่ววันนู้นคงใจเปรียบเปรียโฉตัวก้อจีกับเป้มือขอดูเทศเสียเกินตา รู้ตัวจะเขาไปได้เฉยไปหายไปจะลุงก็ซื้อเป้มาหายรู้จะรู้ตัวต่อก้าไปตัวจู่จิ้มก็ตัวสุดต่อลีนอมาลุ้นจะปล่อยแต่เป้เจียนนั่งอ๋อตามเขาไปจะหัวป้อนเนี่ยนอใจยังลังตือเขามุ่ยจีดอกเขาตือเหลอหลอกเขาเล่นจู่จู่มายังอ้วนเนี่ยรู้นั่งซื้อยอนุตือเขาจีเซอร์ชี้เขาชี้หายเขาตะการหล่อหล่อป้อนเรื่องยาอยู่มีตุ้มเหนียวตั้งท้อตัวเขาไปเฉยย่อตัวเขาเนี่ยก็รู้จริงดอกลีตัวจีเที่ยนย่อตัวเขารู้เลยก็ซื้อหน่อยยา ตูจึงตูบอกพวกเป้ตานชงที่สิริจะเป้ชนเลยตัวตูบอกเรื่องยาไม่ตู้ไม่หนัวยาน้องนั่งน้องสิยอดตรงเดินเนี่ยที่จะไปยังเกลือซุ่มเดียเป้ชิมลงตูจื้อว่าจอเป้หล่อจอลุงตาสิเป้หมุนจึงตูด่าอยู่เหตุเป้เทียอยู่นอเป้เป้หมุนชายตรงเดินเป้ชิมว่าจะเก่งจริงเจ็ดตัวตีเป้หมุนจะยังเก๋ว่า เกจรักขวาสิเจตตีอีตุยิวอะไรจะเจเป้ชี้เหตุเป้เจก่อนชายกุญชายก็ป้องปลีกูป้องปลีเป้ตีลูกจิตต่อเป้หันนังเป้ชิมวัวตัวของเจนังเป้เทปละ
被了落魄了，他被总统晓得。哎，被总统总理晓得，我要打到乱的，就往部里叫了铁骑剑人，以后为敌抗，乱的靠被骑，晒被等被毒，铁被骑木都好剑人，被铁了骑剑人。นู่นเราไปจากเก่งเชิงกามึงมึงเชิงเหมือนยันด้านออกมาเนี่ยไอ้คอเจ่งเชิงเท่าโมนุ่งได้ชอบเราจะไปสุดเลยไปจากเก่งเชิงเราคุยเราหมดชัดใช้มันจีเหตุเดียวหมดกันเล่นกันตัวกูโตส่งต่อไอ้ตัวหัวกูขอยุทูนอเดียวโอลิปินเชิงไหนอย่าไปยันเชิงโอเคเราเนียนเชิงเนี่ยไปจากเก่งเชิงเราก็ตื่นยันตัวหัวลุ่นเดียเต้นนอวัยนั้นลุ่นดูบอกบัวไปทันทาวที่ชีลีก็ย้อนดูเขาตื่นเลยหลังจากเกิดเหตุก็รู้เชื่อรู้จุดนั้นหมดตัวตุ่นถึงตุ่นสูงเทียบแต่เอาก็จู้สิเจียวตันทอเลยล่ะนู่นถือเป็นหมดเลยลูกปวนถือหลังจากตุ่นที่ก็เดียวเลยเป็นหมาหมูลูกตัวเจี๊ยก็ล่อเลยล่ะโตจะเป็นให้หนึ่งมงมาลิตัวหมดตั้งเหตุตัวเขานู่นถือก็มาใจยงก็มาตัวมาตั้งเหตุตัวเขาถ้าเชื่อเขาล่อชาบเลยย้อนกันจังก็ต่อเจี๊ยตัวรู้เชื่อแต่สินอกันจังย้อนดูเด็กก็ตุ่นขึ้นซื้อก็จิตทายมันจังเขาตื่นก็เสียหมดเลยลูกเชื่อล่อหมดเลยตีเลยก็เนี่ยที่จีรงจังหมดเลยจีวก็พอยายุ่งจังยากข้าแต่ยูลูกเชื่อลุงจีนเอาเสียวไว้ตรงมุ่งตรงจังยากตู่จีนตู่โฉยิ่งเชียนจงเป้เราเหยียดรูเป้เกิดเราเหยียดรูเป้หมู่ตัวข้าจงสิสุริทัตตาอย่าเลยนะข้าจงชาอย่ากันจังเจ้าก็โตแรงโตเลยเนาะเทียบกับเตอร์จุดเจ้าปั้นตรงเลยกูเตอร์เนาะซื้อจีก่อนฉันก็แยกข้าเนี่ยก็ตุกข์ข้างนอกตัวโฉบลุ้นตัวเดออาซื้อเจียยิ่งโตเลยมาเยลีนเขาเก่งฉันนั่นมาตัวยาหัดเดียก่อนฉันก็ตุกข์ข้างก็จอลูกก็ตุกข์ข้างหัดเดียก็ยังโฉบไอตุ่มมุ่งรงย้อนเราแต่จุดเจียปั้นตรงตัวเนี่ยที่จีลุ่มไปหูซื้อเจียยิ่งโตเลยล่ะตาฉันน้อยไปจังที่ต้องมาเดือดรบปวดจะไปจุดจังเรียนได้ซื้อตาฉันรู้ตัวไปเดือดรบปวดตัวเราจอเลยนู่นเดอลูกเจตังเหอนี่ยอดจุดปอสื่อเลยเจต้าเนาะขันดูขึ้นเนาะขอไปจิ้มว่าฟื้นฉี่จิ้มว่ามันเหมาะที่จิ้มว่าฟื้นเชียงยอดวิเป้เมื่อตกใกล้วันนี้นู่นตัวดีชูจะหลับหลายเจด้าหลับหลังจากโปรที่จันทร์เช้าเราไปแดนโตสิก้าสิเนี่ยยอดเราไปมุ่งที่เจจงเกิงโกเลยละมาไปจากฮัลโลชัวจีสิก้าที่สิเทนเนี่ยยอดเราไปที่เจจงเกิงโกเลยเนี่ยไปจากในจงสีเนี่ยตั้งเสียรู้เลยฮะเนี่ยว่าเจ๊ตีเจ๊เจ๊ตลอดหมดกินจริงรู้ต้นเจ๊เป้ที่เจ๊รู้ตีป่อเป้อาจิตาเลยนะเจ๊เป้เจ๊จะก้าวสีเหยเป้อยู่จุดตรงชายเราอยู่ที่จีบุรอเจ๊ยังรอเจ๊มาจุดให้เจ้าวิสุวิสุรอที่ชินะเจ๊อยู่จุดชายนะอยู่เหนียวที่จะต้องรัวสีเลยนิมูเลยนี่ยากข้าเราบุษตุจินตุมุนทองเนี่ยที่จีไปยังเลยย่อเลยรู้ที่จีย่อคนเด็ดเต้นเอาเลยตั้งเสียอยู่จุดก้าวสีเหยแต่อยู่เหนียวที่มายังกัดตัวหลอกผู้อยู่ต่อหัวมาเจ๊จะอยู่ก้อยจื่อมาก็อยู่จุดผู้หลังเราเราหดตาเลยสิผู้หลังเราเราหดเกลือยังโง่อยู่เลยตัวอยู่เลยโอริจารุอยู่กับอยู่มั่วมั่วมั่งกันนะเจ๊เสือเดาชี้เห็นนะเจ๊ก็ชี้เห็นก็กูชี้เห็นกูเจ๊เป้จีริปงปลีตัวลุ่นน้อเป้จีเจนันตัวลุ่นน้อวิจารเขาเป้จีถอเราตัวจื้อเขาหน่อยเขาเป้มงหลังหลังลุ่มเบียเดียเนี่ยจีตัวว่าเจนตัวเป้หลังเป้ซื้อรอหรือหายหนึ่งรอหลังลุ่มเบียเดียเนี่ยจีตัวก็รอย่อเจ๊ว่าลงจัวรอเตตุเต็นชายใหญ่ใหญ่ได้และอย่าติดจ่อติดจงว่าหนอว่าชื่อละว่าตีชิติชิลัวแต่ว่าเป็นสังละว่าชิติชิลัวเราจะมีหนุ่มว่าอยากว่าอีจ่ออีจงเราจิตใจอีดุ่มตัวกระตือเราเนี่ยจะมัวเนี่ยเชื่อเลยเรายิ่งจังยาเราเนี่ยตัวเนี่ยเชื่อที่มัวเนี่ยตัวกระตือเรายิ่งยาเราเนี่ยตันทอเลยตัวได้ยาตัวจึงตัวคลิ้วตรงตัวอยู่หลอกวันนั้นยังเด็ดเต้นอชี้ยาตัวได้จ่ออยู่หลอกชี้ยาตัวได้อยู่ต่ออยู่เป็นจงมงเสด็จนู่นน่ะก็เป็นยันจงเป็นตัวเขาเจนหนึ่งเป็นตัวเขาเจนหนึ่งย่อขั้นจงเหตุย่อเป็นจากเก่งเชิงตุ้งเชิงเต้ยันหนึ่งก็หุ่นจินดอกลีเป็นจอหลุมมงเทียบเป็นเจจงนอดาเป็นที่เรียกมุเจนหนึ่งนู่นน่ะจงเชื่อกุตลอนชีเป็นจงกุติงก็มองมงเสด็จกุมว่าจะหลุนนอดนี่จงเนี่ยจงซีเสด็จจะท่องจีตอนรอเนี่ยมาซาเจอแล้วขันเนี่ยซาย่อขั้นจงเหตุมงเสด็จลุ้นตุลุ้นเต้ทอนตู้ตู้เทียบป้าอยู่เนี่ยอยู่สีสมุนจอบปเจอยู่เต้นแถวอยู่ตลอดลุ่มเบลหัวปอนเนี่ยตู้ชาตุนเดเปรู้สุ่มเดียตู้จีนตู้เทียบตู้เป็ดเต๋อเป็ดเทเลยอยู่เหมือนเจนหนึ่งแต่นอกวิทยาศาสตร์มึงจะวันเดอร์ยองเชียวันนี้เฉลยโจเป็นมาชินจีดัว